ស្ដាប់វិទ្យុខ្មែរពិភពលោកវិទ្យុក្រេបអាជាថ្ងៃទី16ខែសៅរ៍ថ្ងៃនេះសៅរ៍ទី16ខែមិថុនាឆ្នាំ2018ពាក់កណ្ដាលខែទៀតហើយបាទបញ្ហានានាដែលស្រុកខ្មែរយើងប្រឈមសពថ្ងៃនេះកើតមកពីណាបាទមានក្មេងៗគេសួរមកអញ្ចឹងបាទនេះតើអាសម្ដេចខ្វាងរបស់ខ្ញុំរៀបបន្ទោសលោកសេនាប្រមុខលន់ណុលហើយនឹងខ្មែរក្រហមតើរឿងវាយ៉ាងណាដើម្បីឆ្លើយទៅនឹងសំណួរនេះត្រូវការពេលច្រើនណាតែក្នុងពេលជាមួយគ្នាខ្ញុំអាចឆ្លើយខ្លីៗក៏បានដោយប្រកាសថារឿងរបស់ខ្មែរយើងដែលត្រូវហិនហោចតិចពីសប្ដាហ៍ថ្ងៃនេះតួអង្គសំខាន់គឺស្ដេចជាអនុនេះតែម្ដងបាទខ្ញុំជាខ្មែរម្នាក់ដែលត្រាប់គោរពស្រឡាញ់ស្ដេចជាអនុប្រុសប្រលៀងខួរឲ្យគោរពស្រឡាញ់មកតាំងពីនៅតូចតូចទាំងដែលពួកអាចកអាចែនរបស់ស្ដេចកំពោងអង្គនេះបានសម្លាប់បងប្រុសខ្ញុំដែលត្រូវវាចោលថាជាខ្មែរសេរីព្រោះឪពុកខ្ញុំជាខ្មែរសេរីពួកអាដេជេមប៊ីរ៉ូសម័យសង្គមវាក៏ព្យាយាមតាមក្រឡឹងចង់ចាប់ខ្ញុំម្នាក់ទៀតដែរតែបានលោកតាឌុលវត្តដំរីសលោកនាំទៅជួបនឹងចៅវាយខេត្តបាត់ដំបងគឺលោកទឹងងួនព្រមទាំងសំធានាប្រកាន់ជីវិតរបស់ខ្ញុំថាមិនមែនខ្មែរសេរីអីនឹងទេព្រៃបាក់ឪពុកជាខ្មែរសេរីប្រតិបត្តិការនៅតាមបណ្ដោយជ័យដែនណៃសៀមបាទលោកតាបានសូមយកជីវិតរបស់ព្រះអង្គដាក់ជាគ្រឿងប្រកាន់ថាខ្ញុំជាមនុស្សបរិសុទ្ធមិនមានកំហុសបាទព្រោះខ្ញុំអត់ដឹងអីមែននោះមិនទៅស្គាល់ផងថាស្អីទៅអាខ្មែរសេរីបាទយ៉ាងណាក៏ដោយចាត់ទុកថាព្រះអង្គបានជួយជុកជីវិតរបស់ខ្ញុំមិនឲ្យពួកអមេយថោរបស់ស្ដេចសៀនុវាធ្វើបាបក្រោយដល់ពួកវាបានចាត់បងធំរបស់ខ្ញុំវាក៏ធ្វើទារុណកម្មក្នុងគុករបស់ពួកនាយមីរ៉ូនៅខេត្តបាត់ដំបងនោះគឺពួកអង្គតាលីសាំងទាហានហ្នឹងបាទពួកគិញទាហានហ្នឹងតើតែស្លាប់បាទហើយវាក៏យកសាកសពរបស់បងខ្ញុំទៅចងភ្ជួរកនៅនឹងចង្រឹងបន្ទប់ឃុំឃាំងព្រមទាំងរាយការណ៍ថាគាត់ធ្វើអត្តឃាតតែពួកវាមិនព្រមទាំងឲ្យគ្រួសាររបស់គាត់ពិនិត្យមើលរាងកាយបើចំខ្មៅឆេះក្រៀមដល់អន្លើព្រោះពួកវាបានយកខ្សែភ្លើងឆក់ឲ្យគាត់ទទួលសារភាពថាមានបណ្ដាញចារកម្មខ្មែរសេរីនៅបាត់ដំបងតែខ្ញុំអាយុនៅតិចនៅឡើយពេលនោះមិនដឹងស្អីសោះទេថ្ងៃមួយថ្ងៃក៏ទុកតែរឿងឃ្លានបាយព្រៀងណាឲ្យក៏ពេះវាឆ្អែតនឹងអាចមានពេលដេកអានសៀវភៅតែនោះដូចក្មេងខ្មែរដែលជាសិស្សសាលាទូទៅខ្ញុំស្រឡាញ់សម្ដេចអ៊ូណាព្រោះព្រះអង្គជាអ្នកមានបុណ្យបាទព្រះអង្គជាបិតានៃអ្វីៗទាំងអស់តាំងពីបិតាឯករាជ្យជាតិបិតាការសិក្សាអប់រំជាតិបិតាសុខភាពជាតិបិតាកីឡាជាតិហើយក្រោយមកទៀតជាបិតាកាស៊ីណូជាតិព្រះរាជពោជនីយកិច្ចរបស់ព្រះអង្គយើងទាំងអស់គ្នាត្រូវទន្ទឹងឲ្យចាំរត់មាត់បាទទៅណាខ្លះទៅណាខ្លះព្រោះជាប្រធានបទសម្រាប់ប្រឡងចូលកូឡេសចូលលីសេប្រឡងឌីផ្លូមហើយមានឆ្នាំខ្លះប្រឡងទាំងប្រូវេដេទីតបាទនៅសាលាដេកាទៀតផងបាទរបស់ខ្មែរយើងគឺវាត្រូវវិនិច្ឆ័យហេនហោចដោយសារតែស្ដេចអង្គនេះព្រោះព្រះអង្គលុះក្នុងឆន្ទាគតិនិងមោហចរិតបើឲ្យនិយាយពីរឿងស្ដេចសៀននោះនិយាយ7ថ្ងៃ7យប់ក៏មិនចប់ដែរបាទគឺឲ្យលោកអ្នកដែលគេស្គាល់ព្រះអង្គជាក់លាក់នោះមកនិយាយចំពោះខ្ញុំខ្ញុំមិនសូវដឹងរឿងអីប៉ុន្មានទេដឹងតែថាគឺព្រះអង្គនេះឯងហើយដែលធ្វើឲ្យខ្មែរវិនិច្ឆ័យស្លាប់អស់វលលៀនអ្នកព្រោះទៅត្រជាស្រាលជឿពាក្យសន្យារបស់ពួកអាកុំមុនីសចិននឹងយួនដែលពួកវាថានឹងទុកឲ្យព្រះអង្គនៅជាស្ដេចដដែលសូមឲ្យតែព្រះអង្គជួយយួនបាទអមេវៃអាមេរិកកាំងសូមឲ្យព្រះអង្គធ្វើប្រធានផ្នែកក្រហមប្រឆាំងនឹងរណុលប្រឆាំងនឹងចក្រពត្តិអាមេរិកកាំង
บางเรื่องระบอกขมายืงในเยตามตรองเอาคือเวียดการมาปีขมายืงเนี่ยประเพณีดาวตามเมย์บ่าดาวตามเมย์ชื่อเมย์เอาไว้ชีวิตเมย์ล้อก็รอเต๋อปักจำอาเมย์กระยืงก็หยับเต๋อแต่ยืงก็เนื้อเต๋อจุ่มบ่าเพราะปุ่มเนียนปุ่มเนียนสำหรับพระโดเมย์กันดาลันนะในซาตา อันนั้นระบอบปู่อาเมย์นั้นคือมาชีวิตเนี่ยนะเธอเมย์บ้านเธอเมย์มาชีวิตบ้านเงี้ยเจาะเชิงพิสมัยนี่มาปีน้องเปียไว้มาปีเยอะเมียนระบอบรีเจียนยุ่งเอาตั้งดีเอ้ยว่ะตั้งปีสมัยโบราณมาอยู่รวมแล้วขนมระบอบเป็นเจสไบค์นกเคราะห์มาอ้องทุลีประบาดระบอบสไบค์เดอร์สมัยมุนสไบค์สลับเตอร์คลายเตอร์ชีอาทิเทศ บ้านนี่คือกลุ่มนึกมันต้องล้างดาวประบาดใจวรมันที่ปีแต่ตรงประสบในชั้นบุ๋มปีร้อยเจ็ดสักไอ้สุดกวดเท้าในชั้นรุ่มใบไรหาสักจัตตาอายุเวงบาจิมโนอายุเวงไปสับได้นุ่งใจวรมันที่ปีนี้ไอ้เฮ้ยดาวบานบังการว่าปะทอเตวเรียกคือสไลด์การละลายตรงเรียไอ้เลงคลายตัวเจียมนุ่งพร้อมสอยได้บ่าคลายตัวเจียเตวแวะ แต่ตายประเนียมหรือไอ้กลัวไอ้คลาดว่ามันเมนชมว่าใจชมว่าซึ่งชมว่าควิดโดยมนุษย์มันเนี่ยแกไอ้เนาะเต้ประเนียมเรื่องคือทุลีประบาดทุลีจึงเปรอะกรรมระไตอังชีใจวรมันเตวะบาดทำไมยืงเมียนตุ่มวอบจอกหงเชียมเอารับปัญชนามาจงกาโกรบปฏิบัติตามเก่าคลาดอำนาจอวสัตว์คือยืงโอเบ ยังบ้าลงล้นตัวดูต่างกายเต็มไรเงาจ่อโจลจ่อจังมือสั่นคือยังสับมิดหรือหายยังสุดตัวเฟอร์สหการสหประบัติการกรุ๊ปการในจมูกนั่งไปอ่องคือยังก็โอเปเรตแต่โลกบันเด็กกาฟาเปลี่ยนเงี้ยบานบังพื้นเปลี่ยนนี้มาพา OSC OB Submit and Cooperate มาปีอาประเพณี รับมงกุฎโจโจลหนึ่งสหการนี้ไอ้ให้แต่บางทัวร์ขมายเยอะดาวตามเมย์ดอกนอมเมาจังงงงึดงงงงดังท่ากระได้แต่ก็เราตะกรุบเราตะกระลังบ่าเป็นท่าเมย์อัตรายังหนายังเราแต่จื้อเราแต่ตกเจ็ดยังชินชัยเอาไปเป็นเมย์เธอเขาบางทีมันใบเลิกเยอะเนี่ยนาเมาจีเอาตีหอจานเป็นนอมเอาจะโบจะบอลเต้ยกแต่สไลด์กลมเปล่า ได้ผู้อาควางเวทไฟประกรมเงียประชามรณะท้าเปลี่ยนมหาวิเรศสัตว์นี่แต่มุ้ยกบาลเสียนุเป็นเมนกลุ่มรถถึงอ่อนเตะประกอบนะมันเยอะเสียนานาเพราะบริสุทธิ์เมาปรีหรือก็ซอสกุ้งถึงอ่อนละอ่อนถึงอ่อนนุ่งก็เตะได้ลาบลีลำเพี้ยแต่ถ้ายังโยกมาทุ่ยจิ้มเมย์ไปกู้ตายเงินละอ่อนจางจีนักกระยังจะตัวสกอตหาจอมการดังนั้นหรือว่า บ้านกัมพูชาสุดท้ายนรกดำเสียนุเรียกเติร์ดดับสมุยชั้นมาดับตามดับสมุยชั้นนั้นกัมพูชาบ้านไอเกเรียปีบรังถอยบ่าเกเรียจิตโพชินีเยกเกตดำไรบ้านไอเกเรียปีบรังนี้มันเหม็นเช่นกรรมแบบพิษดักลุกมรบสุดท้ายเสียนุแต่ไม่ได้ไอนุกระดาวิเราบ้านไอเกเรียปีบรังก็เหมือนกับมันดึงปุยยุนเยี่ยมเหม็นเช่นปีกัมพูชา ช่วยบ่ามันได้เงินบานอ๋อนี่คือทางอันตรายที่ช่วยบ่าเงินสนิทกรงจีนเอาหนึ่งเป็นเงินมันอ๋อตัวทางกูอาคันโตนึงเรือปุกกายและครูนปูนอัตมานนะใต้กลายเมาส์ได้เชียนุก็มันได้ICC คือInternational Control Commissionหนึ่งมันเอาเนื้อจำเป็นนิดเมื่อกาปีมันเอา เยี่ยงกงเยี่ยนางทางเชื้อเยี่ยมิงเยี่ยรับโจมมาสกไม้ต้องเป็นจมูกนี้ก็เงินกาเจอโยกจมโฮอับเชื้อเกิดจังฟื้นฟื้นเอาดอลประเทศสวิสนาวอาลีกาเฮ้ยคือมันโจทางโลซเรย์มันโจทางคอมมิวนิสต์ก็เป็นตายกลายสันนิษฐานดุ้งว่ะนำมาปั่นบุญโดยหาสตรามเนื้อ ไลเซียนุเคยบ้ามันเมจะกรมนิกรหอมเนี้ยสายก็เสียสไลซีจุ่มพูว่ะสีจุ่มพูก็ตัวสกอลคุณก็ถ้าเกิดพิง
ครับเรดกราบนี้เราต้องขมายก็มีการอภิวัตประเทศน้องครุกวิสัยยังเราตัวสกอลเรื่องหนึ่งสมัยสังคมกรรมการดำเนินระบบเสียโนกัมพูชาเชื่อเลื่อนสเตอร์จากครุกวิสัยตัวเชียร์ของวิสัยคลาสจานตาละอเมอร์แต่เป็นละอซีบะโดยเชียร์อุตสาหกรรมในนั้น ผลิตเอมาส์ก็ถือเอเวอร์มันบางประมาณเด็กแต่เป็นบ้าว่าอยากถือกองลานถือใบเชิงจิตตรงถือใบเชิงสิ่งเสียบางบาเปรียบเทียบกัมพูชาตัวหนึ่งประเทศอาเซียนในเซนติสเซนทากัมพูชาหนึ่งจังเกตประมาณร้อยบาสังหาบุรีไปนั้นเติบโตในการเชื่อรอดแต่บำบายส่วนใจปีมาเลเซียมาในชั้นมาปั้นสมบูรณ์ร้อยหกสิบกรัม มันอาจเปรียบเทียบเป็นการไปเชื่อสมัยสังคมได้จากก่อสันติภาพเมื่อเทียบกันเรายุ่นก็กำปองจะเป็นสังเกตมาเลเซียก็เติบโตในบางไอเดียที่อังกฤษในชั้นห้าถึงปีบางเมียนซีวิไลเซียนก็เมียนศักดิ์สิทธิ์แต่เป็นนู้นบางตัวจุ่มนุ่ยอย่างจ้ามที่การัฐอเมริกาตัวท้าเซียนตามกับตัวอาเกนชอบช่วยอเมริกันจะบังเอาโปรเรว่า ช่วยกุเรงฮาร์โบก็เลยช่วยอเมริกันปีชนะมาเป็นบุรุษหาสบายเรือให้มาสุนทรียนเราเรายูนเจตีหาสปรัมดอลเจ็ดตะใบเสียงก็ช่วยอเมริกบังนะส่วนยูนดิฉันนะการดำเนินก็หายลุยจราบ่าพร้อมเตียงช่วยกับปีอ่อนพ้อง แต่ประเทศของเปรูเนี่ยประเทศโปรตุเกสก็จัดตุกตาปราการบ้านมาเกียร์รุมบ้าประเทศปีกรอสนะรอมนะกรอสนะคอมมิวนิสต์จุดพบกัมพูชาก็บางตัวจำนวนอาภิวัตปีอเมริกได้แต่ประเทศเทียบหนึ่งประเทศดอกเตยได้เกี่ยวข้ององค์การเสียโตโดยเฉพาะฟิลิปปินส์โดยเฉพาะเซียเมนต์คือจำนวนสมาหนึ่งไอสต์ เคยเนียนบานทนาเกียรติบูนที่พนมเป็นตะกรงเปลี่ยนเสียนุหนึ่งสำคัญเย่งเก๋กราบีช่วยจิงจันหนึ่งมุมเปะอาวุธเอากองยุทธภพเคมระภูมินเรื่องนี้จำนวนหนึ่งสำคัญบ่าแต่ก็เซลสไลเซียนุเงือตัดเจ้าจำนวนอเมริกันไอ้ปัดจำลองการตู้ตะเทียนในชั้นมาปันบำบุญร้อยหกสิบกรัม การนี้คืออ้อยปูนเอติเฮียนเป็นปิงจัดอย่างครั้งอย่างง่ายก็ดาวิสไลเชียนุคุณไอก็บานปรับท่าร้องซอฟอเมริกันครั้งหน้าตั้งแต่ปีชนะมาปันประมูลร้อยห้าสิบใบมาแล้วจุดเป็นแต่ร้องสไวน์โรกากัมโตรจำพวกโปเชนียเกตดัมเบย์บางไอเกเรตีบรานงแต่พร้อมวัดสัมเพียงมวยจำนวนเนี่ยกับสายอิตาลีแยนกัญญาโอริอานาฟาลาชี กาปีคามิทนาบ่ามิทนาชนะมาปันผลบุญโดยจัดสบายอยู่ไว้มาชนะไหมมาใส่สปรัมชนะไหมเราไอกรงบริโอนีประเทศยูโกสลาวีบอกได้เชื่อเพื่อสร้างองค์เรนุสับไซด์เราจะใส่เดอะนิวยอร์กไทมส์ได้กลมเป้ามันใส่ตอบแต่นุ่งสมนุ่งจีจราอันตัวเมียงฟาลาชีคือบัตรสมเพียงยุ่งเวงหรือโฮดเราผมเปลือมเอาเงินออกมา ตอนนั้นสมมติถ้าตาไปองไต่แต่อปูอเมริกันอย่างคลางคลามาหรือโหดหรือสไลเซียนุตอบท่าเรื่องต่อเนื่องเวกับดาวตั้งแต่ปีสมัยดาวเชื่อมเมียนสไลกับนันเจ็ดนั้นเราตกปรำเนี่ยหายเชื่อมเราคุ้มเองมันเซลเมียนบัตติซาวประมาณนั้นเชื่อมนั่งเป็นพลิกจุ่มนุ๊กดำบงบอกอ๋อระบบเชื่อมจุ่มมวยหนึ่งปุ่นนี่จุ่มมวยจึงปูอเมริกัน ในชั้นมาปันสมบูรณ์ด้วยหาสบายการลุกช่อมกับปงตะเพียเยี่ยมเป็นจ่อเป็นโจลอยบารังจากเจนปีกัมพูชีไอ้พวกควายกระห้องก็กับปงตะรุกควนเชียมดาวิปูเวียเจ้าชมทาเจียจนกบัดได้ลวกประเทศเชียร์เอาบารังงงจำมันดังทาเราเงี้ยตะขานาเต้ปรับแต่เมียนเกปรับทาผู้อเมริกันมันโดยบารังไล่ผู้นี้จือเจ้าลุยสไรเพียบ นั่งหลับที่ประเทศจะไปไต่ไอ้ก็ประชังนั่งอ่านนั่นในกลุ่มนิยมเดือดพองบางทีจังเต้าช่อมก็ตัวดำน้ำตามยนต์ฮะตกลงวอชิงตันให้สมชูบในรัฐมนตรีกระทรวงการบริเตกโรฟอสเตอร์ดัลเลสไอ้ช่อมบางส่งกวาดไอ้ช่วยช่อมน้องเมียนในสไลเซีย
ละที่ประเทศตะปไตละก็บรรดาฟอสโตดันเนสมันสไลมาวิ่งอย่างกรอบอุดประตูถ้าจึงยิงสลับตัวนกโกวิงเตอร์ปโกนาให้สมประองอคุณประเทศมิจฉาพองแบบประองเมียนปุ่มรังนุ่งบัดเมียนปุ่มรังเตโฮจิมิงสบายเจียนหนึ่งตะบะเล็บประเทศระวาปโกนาแต่ต้องเรียกเตลปีสัปดาห์ตะนอในสเนฟฟังกุมเรียรับสู้ หายตั้งไปเป็นหนุ่มเหมาเขียมอัปปุอาเจงอัปปูเวียหนึ่งประเทศที่ปไตยคล้ายๆระหว่างปูเวียอัปสไรเพียบคล้ายๆระหว่างเวียหนึ่งจากขปันอิยมขนมเนี้ยมีอารยะทอศาสนาคริสต์ไอส์อัปรัฐประหารระหว่างปูเวียติดโดยรัฐประหารได้ปูเวียมันเพิ่มมาเลยอย่างหนึ่งเนียงฟัลลาชีก็บางสูตรถ้าปกูนา พระองค์ดังที่ท่าเมียนเกนิเยกาปิคานิชนะมาปันบุญโดยจัดสรรนั้นท่ารัฐประหารประชังเสียโนนุ้งคือเสียโนคลุนไอ้เจเนอาเทียบจำดับใบอัลตรองอาจดอกคลุนเจนติสถานกาแบบเป็นอาจจะตัวโยกบานถ้าไม่ดื้อหนึ่งในแบบตัวบ้านจำลายนี้เนี่ยมันจะใบบอกแปรมาสับเทพระองค์เยโยกแต่เปล่าแต่ละโหดนั่งมาเยโซข้างหดไอ เรื่องในนี้แต่ตรงเมียนบรรทุหรือก็ตรงรีแคปเสคือได้เสียโนปูปิงจะดาวการบรรทายบรรทอยตบไตเอาปิโรสดับมาหายก็กาเตียครวนระบอบไปอ๋องจมพวกกลมห้องเราไปอ๋องบางประพฤติตามจริตดังนี้พระโดระบอบไปอ๋องไรอ๋องนี่เมียนสัจจะวิจารตัวต่อซ้อมมาเราอ๋องจะเนียนโยบาย ก่อนหน้าพระองค์จะเนี่ยนโยบายจะผูกกายโดยใช้บางเจี๋ยพระโดบางรอฮดเนี่ยนโยบายคือเจียมมนุษย์แต่ไอ้โกลเปียถาซ้อแต่เอาโยธาจะเข้ารู้ก่อนเยธาเข้าแต่จะซอยจังพระองค์สกัดจุดใดจุดเจียมอยู่มือหนึ่งยุ่นเยกองเยนามขังเชิงตัวช้างนั่งทำไมกันเนี่ยไอ้มาจมูกหนึ่งโกนเจ้าระบอบพระองค์ซ้อนนั่งแบบปิดดาวนะโอ้โกนเจ้าโกนเจ้ามันไป กันจะกี่พระโดไปปลอกกิตติ์เชิญตัวยิงตลอดมาวิ่งไปอ้อมมันพร้อมตลอดมาให้ใบเชียก็หอท้าบานตัวสมบัติปีเปลี่ยนเด็ดดาถ้าโอ้ตลอดมาเนี่ยกิจจับอยู่ตะกอบเจ้าเนื้อพนมบกโก้หรือกันเนื้อติดเนื้อไรอย่างเงี้ยคือแจกตะไตเรื่องมาบานนี่แต่นี้ซ้ำจัดใบแบบเป็นบุญโดยจัดใบไปอ้อมโจจึงเมื่อนควายก็หอม เดี๋ยวอ้อมเจียมเมฆไฟกระห้องมาเป็นหนึ่งใครจะเจียมเมฆไฟกระห้องกวางเงาไอ้ปีกังหรือเต้าปูเจนไว้นั่งเรียงครัวไฟกระห้องจะกรมมโนดาบกระอ้อมกระชังไอ้ตามกลมจัดอย่างสาหาวจะตีบมพอดโดยเจียประดิบัติกาดับเปรย์ดับพนมเหล่าพนมใบจ่าเสียดามเรื่อยเต้าปูขมายกระห้องยังเจียจุเนี่ยเดี๋ยวอ้อมก็ดังกระปูเวียนึง คือปัวเปียเอาเมาสบายเชิงกับสู้กองลานนั่งไปถูกบาปขมายไปสมรับขมายวันเลียนเนี่ยแต่สายนี้ในเจ้าประเทียนเจ้าประมุกระบาปุกิตะกอเมตตาตัวคอกมาดองนาทีมาตรมตัวว่ามนุษย์บางหนึ่งขมายกับเราแต่กระรุบก็คลายก็ติดไม่ต้องนำจมกูดไอ้ดาวเหมือนสกอลสตรอสูปุยระบาปเตคลูนุ่งมีนี้บ้าน เปียสังอันนี้เซนตีเปรอะระบอบพระองค์ตัวสัญญายังไม่สัญญาค่ะบ่โดยจีเวียดนามเนี่ยเวียดนามมันจอมมันไอเสียเวียดนามทางตะวันก็มันจอมมันไอเสียอเมริกันเลยชี้ชวนเลยเลยใครนะคอฟฟี่เวียดนามมันจอมเรย์อีนี่สิตาชงพวกประเทศยุโรปมาประเทศนั้นเอาลงนั้นเลยใครนะไอบัมเอาลงเลยใครกงเจ้าเอาประมาณเท่าไหร่บอกกี่ปุ๊บประเทศยุโรปสิบปี ตายยังสกัดเตะยังอัดสกัดเตะโดยเฉพาะยังปูยังน้ำจีปีนฉันยังอัดสกัดโดยเฉพาะยังช่วยยังกองยังเล่นคาเตอร์ช่วยคาเตอร์ปุ๊บปุ๊บสิทาสิทากลุ่มไอ้จมเลยจมตายกลุ่มไอ้จมเลยจมตายเฮ้ยยังกันแค่สิทธิ์สิทาอเมริกันไงมามวยกุ้งแต่ใจเตะกุ้งแต่เต้าเต้าปีอันดุชันเลยเฮ้ยดอกกวาดเนี่ยมายืนกัมพูชาช่วยกว่า ช่วยก็ต้องเป็นในความหลงบ้าอันนั้นก็ดังคนเยอะดังคนเยอะสำหรับเอานี่สำหรับมาเมียนตัวเนี่ยที่สำคัญที่ขนม
ញ្ហាកម្ពុជាម្ដងទៀតហើយខ្មែរក៏បន្តគូណាខ្លៃវិសេសណាខ្លៃវិសេសជាមួយព្រះអង្គតទៅទៀតដែរព្រោះខ្មែរយើងមានប្រពៃណីគោរពស្ដាប់បង្គាប់ចោះចាញ់សហការជាមួយនឹងមេរបស់ខ្លួនរហូតដល់ថ្ងៃស្លាប់ដែរយើងនៅតែទទួលយកការសម្រេចចិត្តខុសឆ្គងរបស់ពួកមេនេះមករហូតកំហុសលើកំហុសក៏យើងនៅតែត្រឹមទទួលយកបានហើយកំហុសធំមួយទៀតគឺរឿងបញ្ចប់បេសកកម្មរបស់អ៊ុនតាក់មុនដែលអ៊ុនតាក់បានបំពេញបេសកកម្មរបស់គេចប់ស្រេចបានព្រះអង្គបណ្ដេញអ៊ុនតាក់ចេញពីស្រុកខ្មែរហើយក៏បណ្ដោយឲ្យអាខ្វាងដែលចាញ់សោះហ្នឹងអាចកាន់អំណាចមកបែងចែកអំណាចជាមួយនឹងកូនខ្លួនតែនេះមកពីព្រះអង្គមិនទុកចិត្តកូនរបស់ខ្លួនហើយមិនព្រមធ្វើសង្គ្រាមជាមួយនឹងពួកអាចិនរៃតែអាយុនឹងវាខ្លាំងឯណាស់ណាពេលនោះអង្គការសហជីវជាតិទាំងមូលចូលមកដល់ស្រុកខ្មែរទៅហើយព្រះអង្គដេញអង្គការសហជីវជាតិចេញប្រាប់ថាមិនចង់ឲ្យមានបញ្ហាចឹងវាបញ្ហាស្អីនេះសពថ្ងៃនេះដែលជាមរតកបាទជាបេតិកភណ្ឌដែលព្រះអង្គបានទុកឲ្យគឺយួនពេញស្រុកបាទវាបន្តនៅកម្ពុជាបានមកពីព្រះអង្គនោះដល់មានអាខ្វាងនៃគណបកប្រជាជននៅយួនមកកើតហ្នឹងអាជារបាំងផ្សែងឲ្យព្រះអង្គមិនមែនមិនដឹងទេថាយួនវានឹងលេបស្រុកខ្មែរដូចដែលវាបានលេបកម្ពុជាក្រោមទៅហើយហ្នឹងព្រះអង្គមានភ្លឺណារងឆ្លាតនឹងអីនោះហើយព្រះអង្គក៏បាននិយាយមុននឹងបណ្ដេញអ៊ុនតាក់ចេញហ្នឹងថាចេះណាជួនឃើញថាពួកស្លាក់ធំទៅថ្ងៃមុខទៅកុំបីតែខ្លាយព័ត៌មានហ្នឹងក៏ប្រយ័ត្នពួកយួនដែរតែពួកយួនតែខ្លាញ់ខ្លាយខ្លួនទៅជាខ្មែរហើយអង្គភ្លេចទៀតថាបងប្អូនចំណាក់ពលិខ្មែរច្រើនណាស់បើមកហើយវាមានវិមាយពួកខ្មែរច្រើនវិញវិមាយតែគ្នារកតែខ្មែរម៉ាក់យកតែយួនទៅអ្នកម៉ែដឹកកូនយើងទៅយើងចៅអីទៅទៅវិញទៅហើយទៅទៅលោកគួរវត្តវត្តអាយួនទៅនេះកូនជាខ្លាំងណាស់យកយកទៅអីទៅបានហើយទៅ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 តែយើងមិនទៅទៅយ៉ាងខ្លាំងតែយើងមិនអូឡូតែគួរស្ដាប់មិនដឹងគួរស្ដាប់បងប្អូនទេបងលោកនេះតាគ្រឿងគួរស្ដាប់បងប្អូនខ្លាំងទៀតគួរស្ដាប់យួនមកវិញយួនទៅទៅទៅឡោឡៃទៅឡោតាមយ៉ាងមើលពីយ៉ាងណាបាទរត់ទៅទៅយើងទៅពេកពលយើងអរ័យតរវងនឹងបងប្អូនទៀតរីនឹងខ្ញុំខ្ញុំទៅធ្វើណែប្រពោះសូមខ្ញុំខ្លាំងចាំខ្ញុំដល់មួយស្រាក់នៅក្នុងកណ្ដាលដៃបងប្អូនទៀតរីបានយួនអមានសាសូមខ្ញុំម្នាក់អមានសាសចូលខ្ញុំម្នាក់ទេបើខ្ញុំទៅលៀបបាក់ខ្ញុំភ័យលោកយួនទៀតភ័យបងប្អូនទៀតរីបងប្អូនសង្ហាខ្ញុំក៏ថ្ងៃក្រោយគឺសង្ហាយួនដែលផលប្រយោជន៍ផ្សេងទៀតបានបាំងភ្នែកស្ដេចអង្គនេះបើកម្ពុជាយើងហើយត្រូវរលាយនៅពេលអនាគតយើងទាំងអស់គ្នាត្រូវតែទម្លាក់កំហុសទាំងស្រុងឲ្យអាស្ដេចលើកើអង្គនេះបាទពួកយួនពួកអាកញ្ចេះយួនវាលើកសរសើរស្ដេចសៀនុខាងណាសុទ្ធតែ King Sihanouk the Great មហាវីរៈស្ដេចដែលយកកម្ពុជាដាក់ជើងពានថ្វាយហូជីមិញដឹងគុណហើយយួនមិនដឹងគុណសូមចៅទទួលគាត់ណាគេជួខាងខាងនោះមកជួមកតាដឹងគុណសម្ដេចជាអនុទេនួនជាអនុទេបងបងគាត់ជំនាញកូនចៅថាដឹងគុណគាត់អត់ភ្លេចប្រគុណណាអលូនីនឹងមិនស្ដាប់ជាទីគ្រប់ប្របានយើងដឹងរឿងនេះហើយតើវាមានប្រយោជន៍អ្វីតើយើងគួរធ្វើយ៉ាងណាតើត្រូវកែចិត្តគំនិតខ្មែរវិធីណាទៅឈប់ឃើញពួកមេដឹកនាំថាជាអ្នកមានបុណ្យថាជាអ្នកមានបារមីអាចង្រៃខ្វាងនេះកាន់តែណាស់ជាស្ដេចជានោះទៅទៀតព្រោះវាជាកញ្ចេះយួនដោយកំណើតដោយជាជាតិតែម្ដងបាទវាប្រកាសឲ្យគេដឹងខ្ញុំសូមនិយាយតែតាមព្រោះថាចឹងហើយនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងតែនិយាយតាមហើយនិយាយឲ្យវិជ្ជាជំនាញបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់
ខ្ញុំអាយ៉ងវាអាប្រកាសប៉ុណ្ណឹងហើយការប្រព្រឹត្តរបស់អាដេលីឆាននេះក៏បង្ហាញកាន់តែច្បាស់ទៅទៀតថាអានេះគ្មានផ្លូវបដូរក្រឡាសាកញ្ចេះគេនោះបានឡើយបាទខ្ញុំដឹងថាមានអ្នកស្ដាប់ខ្លះត្រាំស្ដាប់អសរោះវាចារបស់ខ្ញុំមិនបានបាទការនេះធ្វើឲ្យខ្ញុំនឹកដល់តពៈយិនស្រែមកស្រុកបរាំងដែលរហូតទៅតែថ្ងៃស្លាប់បាទកើតតែងតែប្រកាសថាខ្មែរក្រហមល្អខ្មែរក្រហមស្នេហាជាតិខ្មែរក្រហមមិនដែលសម្លាប់ខ្មែរគឺមានតែយួនទេដែលសម្លាប់ខ្មែរបាទតពៈនេះគណៈនេះប្រហែលជាបានទៅជួបជុំជាមួយនឹងអាដូចប៉ុលពតសឡុតសអៀងសេរីអាតាមុខលក្ខនឹងលក្ខនោះទៅហើយបាទនៅជាមួយគ្នាអស់ទៅព្រោះនឹងរកចិនទីប្រមាណក៏មិនបាច់ផ្ញើសម្បត្តិមកខ្ញុំទេបាទអីក៏កម្មក្រាមឡែបងខ្មែរតែពេលណាទៅទៅជ្រះស្រឡះពីកងកម្មកិលេសដែលវិលខ្ញើមិនចេះស្រានបែបនេះអរនេះនេះទីមត្រីមុននឹងបញ្ចប់ពីក្នុងថ្ងៃនេះខ្ញុំសូមជ្រាបឱកាសប្រកាសប្រាប់សមាជិកគណៈកម្មាធិការប្រតិបត្តិបរិយអង្គថានឹងមិនមានការជួបប្រជុំនៅថ្ងៃសៅរ៍នេះទេបាទតែខ្ញុំណាត់ជួបគ្នានៅពេលក្រោយខ្ញុំនឹងមកឆ្លត់នៅថ្ងៃច័ន្ទទាំងនេះព្រោះម្សិលមិញលោកបងរស្នីលសមាជិកក្រុមប្រឹក្សាភិបាលបានហៅទៅសួរថាជួបប្រជុំនៅម៉ោងប្រមាណបាទមែនទេខ្ញុំបានប្រកាសតាមរយៈពលិភិនោះពីម្សិលមិញហើយថានឹងមិនមានកិច្ចប្រជុំនៅថ្ងៃសៅរ៍នេះទេតែលោកបងពុំបានស្ដាប់ថ្ងៃនេះខ្ញុំក៏សូមប្រកាសម្ដងទៀតថានឹងមានការប្រជុំទេបាទដូច្នេះថ្ងៃនេះក៏សូមប៉ុណ្ណេះចុះអ្វីដែលវាត្រូវតែកើតវាក៏នឹងកើតដែរដូច្នេះកុំទៅឈឺក្បាលវិលមុខអីខ្លាំងទេ Whatever is going to happen will happen whether we worry or not មិនថាយើងបារម្ភឬមិនបារម្ភនោះឡើយជម្រាបលា